ఒకానొక ప్రాంతంలో పొలాల మధ్య చిలకల గానం వినిపించే పల్లె. ఆ పల్లెలో రాజు, సీత అనే దంపతులు జీవిస్తున్నారు. పెళ్ళై 5 ఏళ్లు అయినా వారి మధ్య ప్రేమ పెరిగింది కానీ తగ్గలేదు. ఉదయాన్నే సీత ఇంటి ముంగిట చెత్త తీస్తూ, గోరింటాకు రంగు చేతులతో ముగ్గులేసి ఇంటిని నింపేది. రాజు మాత్రం మంచం మీద మెలకువ వచ్చి, తన భార్యను చూసి, ఇదే నా అదృష్టం, ఈ అందగత్తె కోసం దేవుడికి ఎంత పూజ చేశానో అని గుండెల్లో అనుకునేవాడు. ఒకసారి పొలంలో రాజు బాగా కష్టపడి పనిచేసి చెమటోడ్చాడు. సీత అతనికి చల్లటి మజ్జిగ తీసుకొచ్చింది. రాజు మజ్జిగ తాగుతూ, నీ చేతుల్తో ఇచ్చినది అయితే విషమైనా తాగుతా సీతమ్మా అని నవ్వాడు. సీత అల్లరి చేస్తూ, నీ అల్లరి మాటలు విని పొలం కూడా పచ్చగా పూసింది అని చమత్కరించింది. రాత్రివేళల్లో అయితే వారి బంధం ఇంకా అందంగా ఉండేది. గుడిసెల ముందర చంద్రుడు వెలిగిపోతుంటే, గాలి తాకిడిలో సీత రాజు భుజాన తలవాల్చి కూర్చునేది. సీత, రాజూ, నువ్వు నాకు భర్తే కాదు, స్నేహితుడివి అన్నవు, కొన్నిసార్లు నా పాపలాగా కూడా ఉంటావు. రాజు చిరునవ్వుతో, నువ్వు నా ప్రాణం సీతమ్మా, నీవు లేని క్షణం నా ఊపిరి లేని క్షణం అంటాడు. ఒక రోజు సీత చిన్నగా అనారోగ్యం పాలైంది. రాజు దానికి చాలా ఆందోళన చెందాడు. రాత్రంతా ఆమెకు మందులు వేయించి తన చెయ్యిలో తల పెట్టుకుని నిద్రపోయేలా చేశాడు. ఆ క్షణంలో సీత గుండెల్లో ఒక్క మాట మాత్రమే, ఈ మనిషి నా భర్త కాదు, నా దేవుడు. కొన్ని రోజులకు ఆరోగ్యం మెరుగుపడిన సీత, రాజును చూస్తూ, నువ్వు నాకు భర్తగా వచ్చావు కాని నేను దేవుడిలా పూజించే వ్యక్తివి అయ్యావు రాజూ, ఈ జన్మలోనే కాదు, మరో జన్మ ఉన్నా నీకే భార్యనై రావాలి అని భర్తని కౌగిలించుకుంది. అప్పుడు రాజు భార్య నుదిటి పైన ముద్దు పెట్టి ఆమె చెయ్యి పట్టుకుని, నువ్వు మాటలు చెప్పవద్దు సీతమ్మా, నీ కళ్లలో చూసినా సరిపోతుంది, ఆ చూపులోనే నా ప్రపంచం ఉంటుంది అని రొమాంటిక్గా చెప్తూ తనను మరింత గట్టిగా హత్తుకున్నాడు. పల్లెటూరు గాలి, పొలాల పచ్చదనం, చంద్రుడి కాంతి, ఇద్దరి మధ్య చిన్న చిన్న అల్లరి ఇవన్నీ వారి ప్రేమకు మధుర జ్ఞాపకాలు అయ్యాయి. ఇలాగే భార్యాభర్తల బంధం ప్రేమ, నమ్మకం, అల్లరి, త్యాగం, రొమాన్స్తో నిండిపోతే అది జీవితాన్ని ఒక చిన్న స్వర్గంలా మార్చేస్తుంది.